南无本师释迦牟尼佛，南无本师释迦牟尼佛，南无本师释迦牟尼佛。开经偈：无上甚深微妙法，百千万劫难遭遇，我今见闻得受持，愿解如来真实义。金刚般若波罗蜜经，姚琴三藏法师鸠摩罗什译。法会因由分第一。如是我闻，一时佛在舍卫国，其树即孤独园，与大比丘众千二百五十人聚，尔时世尊时时着衣钵入舍卫大城乞食，与其城中次第乞已，还至本处，饭食器收衣钵，洗足已，敷座而坐。善现乞请分第二。时长老须菩提在大众中，即从坐起，偏袒右肩，右膝着地，合掌恭敬而白佛言：稀有世尊，如来善护念诸菩萨，善咐嘱诸菩萨，世尊，善男子善女人发阿耨多罗三藐三菩提心，应云何住？云何降伏其心？佛言：善哉善哉，须菩提，如汝所说，如来善护念诸菩萨，善咐嘱诸菩萨，汝今谛听，当为汝说。善男子善女人发阿耨多罗三藐三菩提心，应如是住，如是降伏其心。唯然，世尊，愿要欲闻。大乘正宗分第三。佛告须菩提：诸菩萨摩诃萨应如是降伏其心，所有一切众生之类，若卵生，若胎生，若湿生，若化生，若有色，若无色，若有想，若无想，若非有想非无想，我皆令入无余涅槃而灭度之。如是灭度无量无数无边众生，实无众生得灭度者。何以故？须菩提，若菩萨有我相、人相、众生相、寿者相，即非菩萨。妙行无住分第四。复次，须菩提，菩萨于法应无所住，行于不施。所谓不住色不施，不住声香味触法不施。须菩提，菩萨应如是不施，不住于相。何以故？若菩萨不住相不施，其福德不可思量。须菩提，于意云何？东方虚空可思量否？否也，世尊。须菩提，南西北方四维上下虚空可思量否？否也，世尊。须菩提，菩萨无住相不施，福德亦复如是，不可思量。须菩提，菩萨但应如所教住。如理实践分第五。须菩提，于意云何？可以身相见如来否？否也，世尊。不可以身相得见如来。何以故？如来所说身相即非身相。佛告须菩提，凡所有相皆是虚妄，若见诸相非相，则见如来。正信心有分第六。须菩提白佛言：世尊，颇有众生得闻如是言说章句，生实信否？佛告须菩提：莫作是说，
如来念后，后五百岁，有持戒修福者，于此章句，能生信心，以此为实，当知是人，不于一佛、二佛、三四五佛而种善根，已于无量千万佛所种诸善根。闻是章句，乃至一念生净信者，须菩提，如来悉知悉见，是诸众生得如是无量福德，何以故？是诸众生无复我相、人相、众生相、寿者相，无法相，亦无非法相，何以故？是诸众生若心取相，即为住我、人、众生、寿者；若取法相，即住我、人、众生、寿者，何以故？若取非法相，即住我、人、众生、寿者。是故不应取法，不应取非法，以是义故。如来常说，汝等比丘，知我说法，如法欲者，法上应舍，何况非法。无得无说分第七。须菩提，于意云何？如来得阿耨多罗三藐三菩提耶？如来有所说法耶？须菩提言：如我解佛所说意，无有定法，名阿耨多罗三藐三菩提，亦无有定法，如来可说，何以故？如来所说法，皆不可取，不可说，非法，非非法，所以者何？一切贤圣，皆以无为法，而有差别。依法出生分第八。须菩提，于意云何？若人满三千大千世界七宝，以用布施，是人所得福德，宁为多否？须菩提言：甚多，世尊。何以故？是福德即非福德性，是故如来说福德多。若复有人于此经中受持乃至四句偈等，为他人说，其福胜彼，何以故？须菩提，一切诸佛及诸佛阿耨多罗三藐三菩提法，皆从此经出。须菩提，所谓佛法者，即非佛法。一相无相分第九。须菩提，于意云何？须陀洹能作是念，我得须陀洹果否？须菩提言：否也，世尊。何以故？须陀洹名为入流，而无所入，不入色声香味触法，是名须陀洹。须菩提，于意云何？斯陀含能作是念，我得斯陀含果否？须菩提言：否也，世尊。何以故？斯陀含名一往来，而十无往来，是名斯陀含。须菩提，于意云何？阿罗含能作是念，我得阿罗含果否？须菩提言：否也，世尊。何以故？阿罗含名为不来，而实无不来，是故名阿罗含。须菩提，于意云何？阿罗汉能作是念，我得阿罗汉道否？须菩提言：否也，世尊。何以故？实无有法，名阿罗汉。世尊，若阿罗汉作是念，我得阿罗汉道，即未着我、人、众生、寿者。世尊，佛说我得无证三昧，人中最为第一，是第一离欲阿罗汉。世尊，我不作是念，我是离欲阿罗汉。世尊，我若作是念，我得阿罗汉道。世尊则不说须菩提是要阿兰挪行者，以须菩提实无所行，
而名须菩提是药阿兰挪行。庄严净土分第十，佛告须菩提，于意云何？如来昔在燃灯佛所，于法有所得否？否也，世尊。如来在燃灯佛所，于法实无所得。须菩提，于意云何？菩萨庄严佛土否？否也，世尊。何以故？庄严佛土者，即非庄严，是名庄严。是故须菩提，诸菩萨摩诃萨，应如是生清净心，不应住色生心，不应住声香味触法生心，应无所住而生其心。须菩提，譬如有人身如须弥山王，于意云何？是身为大否？须菩提言：甚大，世尊。何以故？佛说非身，是名大身。无为福胜分第十一，须菩提，如恒河中所有沙数，如是沙等恒河，于意云何？是诸恒河沙，宁为多否？须菩提言：甚多，世尊。但诸恒河尚多无数，何况其沙？须菩提，我今实言告汝，若有善男子、善女人，以七宝满耳所恒河沙数三千大千世界，以用布施，得福多否？须菩提言：甚多，世尊。佛告须菩提：若善男子、善女人于此经中，乃至受持四句偈等，为他人说，而此福德胜前福德。尊重正教分第十二。复次，须菩提，随说是经，乃至四句偈等，当知此处，一切世间天人阿修罗，皆应供养，如佛塔庙，何况有人，尽能受持读诵。须菩提，当知是人，成就最上第一西游之法。若是经典所在之处，即为有佛，若尊重弟子。如法受持分第十三。尔时须菩提白佛言：世尊，当何名此经？我等云何奉持？佛告须菩提：是经名为《金刚般若波罗蜜》，是以名字，汝当奉持。所以者何？须菩提，佛说般若波罗蜜，即非般若波罗蜜，是名般若波罗蜜。须菩提，于意云何？如来有所说法否？须菩提白佛言：世尊，如来无所说。须菩提，于意云何？三千大千世界所有微尘，是为多否？须菩提言：甚多，世尊。须菩提，诸微尘，如来说非微尘，是名微尘；如来说世界非世界，是名世界。须菩提，于意云何？可以三十二相见如来否？否也，世尊。不可以三十二相得见如来。何以故？如来说三十二相，即是非相，是名三十二相。须菩提，若有善男子、善女人，以恒河沙等身命布施，若复有人于此经中，乃至受持四句偈等，为他人说，其福甚多。离相寂灭分第十四。尔时须菩提，闻说是经，深解意趣，涕泪悲泣，而白佛言：稀有，世尊。佛说如是甚深经典，我从昔来所得慧眼，未曾得闻如是之经。世尊，若复有人得闻是经，信心清净，即生实相，当知是人成就第一稀有功德，
是尊，是实相者，即是非相。是故如来说明实相，是尊。我今得闻如是经典，信解受持不足为难。若当来世后500岁，其有众生得闻是经，信解受持，是人即为第一稀有。何以故？此神无我相，无人相，无众生相，无受者相。所以者何？我相即是非相，人相、众生相、受者相即是非相。何以故？离一切诸相，即名诸佛。佛告须菩提，如是如是。若复有人得闻是经，不惊不怖不畏，当知是人甚为稀有。何以故？须菩提，如来说第一波罗蜜即非第一波罗蜜，是名第一波罗蜜。须菩提，忍辱波罗蜜如来说非忍辱波罗蜜，是名忍辱波罗蜜。何以故？须菩提，如我昔为割力王割截身体，我于尔时无我相，无人相，无众生相，无受者相。何以故？我于诸往昔节节肢解时，若有我相、人相、众生相、受者相，应生嗔恨。须菩提，又念过去于500世作忍辱仙人，于尔所示无我相、无人相、无众生相、无受者相。是故须菩提，菩萨应离一切相，发阿耨多罗3藐3菩提心，不应住色生心，不应住声香味触法生心，应生无所住心。若心有住，即为非住。是故佛说菩萨心，不应住色不施。须菩提，菩萨为利益一切众生故，应如是不施。如来说一切诸相，即非相，即是非相。又说一切众生，即非众生。须菩提，如来是真语者、实语者、如语者、不狂语者、不异语者。须菩提，如来所得法，此法无始无虚。须菩提，若菩萨心住于法而行不施，如人入暗，即无所见。若菩萨心不住法而行不施，如人有目，日光明照，见种种色。须菩提，当来之时，若有善男子、善女人，能于此经受持读诵，即为如来以佛智慧。悉知是人，悉见是人，皆得成就无量无边功德。持经功德分第15。须菩提，若有善男子、善女人，初日分以恒河沙等身布施，中日分复以恒河沙等身布施，后日分亦以恒河沙等身布施，如是无量百千万亿劫以身布施。若复有人闻此经典，信心不逆，其福胜彼。何况书写受持读诵，为人解说。须菩提，以要言之，是经有不可思议，不可称量无边功德。如来为发大乘者说，为发最上乘者说。若有人能受持读诵，广为人说，如来悉知是人，悉见是人，皆得成就不可量、不可称、无有边、不可思议功德。如是人等，即为喝旦如来阿耨多罗3藐3菩提。何以故？须菩提，若要小法者，着我见、人见、众生见、受者见，即于此经，不能听受读诵，为人解说。须菩提，在在处处，若有此经，一切世间天人阿修罗所应供养，当知此处即为是塔，皆应恭敬坐礼围绕，以诸花香而散其处。能净业障分第16。复次，须菩提，若善男子、善女人受持读诵此经，若为人轻贱，是人先世罪业
应堕恶道，以今世人轻见故，先世罪业即为消灭，当得阿耨多罗三藐三菩提。须菩提，我念过去无量阿僧祇劫，于燃灯佛前得值84000000亿挪油陀诸佛，悉皆供养成事，无空过者。若复有人于后末世能受持读诵此经，所得功德与我所供养诸佛功德百分不及一，千万亿分，乃至算数譬喻所不能及。须菩提，若善男子善女人于后末世有受持读诵此经，所得功德我若据说者，或有人闻心急狂乱，狐疑不信。须菩提，当知是经义不可思议，果报亦不可思议。究竟无我分，第十七。尔时须菩提白佛言：世尊，善男子善女人发阿耨多罗三藐三菩提心，云何应住？云何降伏其心？佛告须菩提：善男子善女人发阿耨多罗三藐三菩提心者，当生如是心，我应灭度一切众生，度一切众生已，而无有一众生实灭度者，何以故？须菩提，若菩萨有我相、人相、众生相、寿者相，则非菩萨，所以者何？须菩提，实无有法发阿耨多罗三藐三菩提心者。须菩提，于意云何？如来于燃灯佛所有法得阿耨多罗三藐三菩提否？否也，世尊。如我解佛所说意，佛于燃灯佛所无有法得阿耨多罗三藐三菩提。佛言：如是如是。须菩提，实无有法如来得阿耨多罗三藐三菩提。须菩提，若有法如来得阿耨多罗三藐三菩提者，燃灯佛即不与我受记，汝于来世当得作佛，号释迦牟尼，以时无有法得阿耨多罗三藐三菩提。是故燃灯佛与我受记，作是言：汝于来世当得作佛，号释迦牟尼，何以故？如来者即诸法如意。若有人言如来得阿耨多罗三藐三菩提，须菩提，实无有法佛得阿耨多罗三藐三菩提。须菩提，如来所得阿耨多罗三藐三菩提，于世中无实无虚，是故如来说一切法皆是佛法。须菩提，所言一切法者即非一切法，是故名一切法。须菩提，譬如人生长大。须菩提言：世尊，如来说人生长大即为非大身，是名大身。须菩提，菩萨亦如是。若作是言：我当灭度无量众生，即不明菩萨，何以故？须菩提，实无有法名为菩萨，是故佛说一切法无我无人无众生无寿者。须菩提，若菩萨作是言：我当庄严佛土，是不明菩萨，何以故？如来说庄严佛土者即非庄严，是名庄严。须菩提，若菩萨通达无我法者，如来说明真是菩萨。一体同观分，第十八。须菩提，于意云何？如来有肉眼否？如是，世尊。如来有肉眼。须菩提，于意云何？如来有天眼否？如是，世尊。如来有天眼。须菩提，于意云何？如来有慧眼否？如是，世尊。如来有慧眼。须菩提，于意云何？如来有法眼否？如是，世尊。如来有法眼。须菩提，于意云何？如来有佛眼否？
如是世尊，如来有佛眼。须菩提，于意云何？如恒河中所有沙，佛说是沙否？如是世尊，如来说是沙。须菩提，于意云何？如一恒河中所有沙，有如是沙等恒河，是诸恒河所有沙数佛世界。如是，宁为多否？甚多，世尊。佛告须菩提，尔所国土中所有众生若干种心，如来悉知，何以故？如来说诸心皆为非心，是名为心，所以者何？须菩提，过去心不可得，现在心不可得，未来心不可得。法界通化分第十九。须菩提，于意云何？若有人满三千大千世界七宝，以用布施，是人已是因缘，得福多否？如是，世尊。此人已是因缘，得福甚多。须菩提，若福德有时，如来不说得福德多，以福德无故，如来说得福德多。离色离相分第二十。须菩提，于意云何？佛可以具足色身见否？否也，世尊。如来不应以具足色身见，何以故？如来说具足色身，即非具足色身，是名具足色身。须菩提，于意云何？如来可以具足诸相见否？否也，世尊。如来不应以具足诸相见，何以故？如来说诸相具足，即非具足，是名诸相具足。非说所说分第二十一。须菩提，汝勿为如来作是念，我当有所说法，莫作是念，何以故？若人言如来有所说法，即为谤佛，不能解我所说故。须菩提，说法者无法可说，是名说法。尔时会命须菩提白佛言：世尊，颇有众生于未来世闻说是法，生信心否？佛言：须菩提，彼非众生，非不众生，何以故？须菩提，众生众生者，如来说非众生，是名众生。无法可得分第二十二。须菩提白佛言：世尊，佛得阿耨多罗三藐三菩提，为无所得耶？佛言：如是，如是。须菩提，我于阿耨多罗三藐三菩提，乃至无有少法可得，是名阿耨多罗三藐三菩提。净心行善分第二十三。复次，须菩提，是法平等，无有高下，是名阿耨多罗三藐三菩提，以无我、无人、无众生、无寿者，修一切善法，即得阿耨多罗三藐三菩提。须菩提，所言善法者，如来说即非善法，是名善法。福至无比分第二十四。须菩提，若三千大千世界中，所有诸须弥山王，如是等七宝具，有人持用布施，若人以此《般若波罗蜜经》乃至四句偈等受持读诵，为他人说，于前福德百分不及一，百千万亿分，乃至算数譬喻所不能及。化无所化分第二十五。须菩提，于意云何？汝等勿为如来作是念，我当度众生。须菩提，莫作是念，何以故？实无有众生如来度者，若有众生如来度者，如来即有我、人、众生、寿者。须菩提，如来说有我者，即非有我，
而凡夫之人以为有我。须菩提，凡夫者，如来说即非凡夫，是名凡夫。法身非相分第二十六。须菩提，于意云何？可以三十二相观如来否？须菩提言：如是如是，以三十二相观如来。佛言：须菩提，若以三十二相观如来者，转轮圣王即是如来。须菩提白佛言：世尊，如我解佛所说意，不应以三十二相观如来，尔时世尊而说偈言：若以色见我，以音声求我，世人行邪道，不能见如来。无断无灭分第二十七。须菩提，汝作是念，如来不以具足相故，得阿耨多罗三藐三菩提。须菩提，莫作是念，如来不以具足相故，得阿耨多罗三藐三菩提。须菩提，如若作是念，发阿耨多罗三藐三菩提心者，说诸法断灭，莫作是念，何以故？发阿耨多罗三藐三菩提心者，于法不说断灭相。不受不贪分第二十八。须菩提，若菩萨以满恒河沙等世界七宝持用布施，若复有人知一切法无我，得成于忍，此菩萨胜前菩萨所得功德，何以故？须菩提，以诸菩萨不受福德故。须菩提白佛言：世尊，云何菩萨不受福德？须菩提，菩萨所作福德不应贪着，是故说不受福德。威仪寂静分第二十九。须菩提，若有人言，如来若来若去，若坐若卧，是人不解我所说意，何以故？如来者，无所从来，亦无所去，故名如来。依合理相分第三十。须菩提，若善男子善女人以三千大千世界碎为微尘，于意云何？是微尘众，名为多否？须菩提言：甚多，世尊。何以故？若是微尘众实有者，佛即不说是微尘众，所以者何？佛说微尘众，即非微尘众，是名微尘众。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界实有者，即是依合相。如来说依合相，即非依合相，是名依合相。须菩提，依合相者，即是不可说，但凡夫之神贪着其事。知见不生分第三十一。须菩提，若人言，佛说我见、人见、众生见、寿者见。须菩提，于意云何？是人解我所说意否？否也，世尊。是人不解如来所说意，何以故？世尊说，我见、人见、众生见、寿者见，即非我见、人见、众生见、寿者见，是名我见、人见、众生见、寿者见。须菩提，发阿耨多罗三藐三菩提心者，于一切法应如是知、如是见、如是信解，不生法相。须菩提，所言法相者，如来说即非法相，是名法相。应化非真分第三十二。须菩提，若有人以满无量阿僧祇世界七宝持用布施，若有善男子善女人发菩提心者，持于此经乃至四句偈等，受持读诵，为人演说，其福胜彼。云何为人演说不取于相，如如不动？何以故？
一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经已。长老须菩提，及诸比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗，闻佛所说，皆大欢喜，信受奉行。《金刚般若波罗蜜经》。